พาเป๋นนาบุญ จ้วยก๊ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบตนเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิราศทุกข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ตั๋วกั๋น นิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จ พระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่านที่ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุวิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจังกำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอาอรรถธรรมกำสอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชน ได้ยินได้ฟังเป๋นประจ๋ำทุกเมื่อค่ำยามคืน 19 นาฬิกา 5 นาที ถึง 20 นาฬิกาโดยประมาณ วันนี้เป๋นวันสุดท้ายของเดือนมกราคม แล้วก็วันนี้ก็เป๋นก๋านจัดรายก๋านแตนท่านเก๊าลานกับหนานหลวงตวย เป๋นรายก๋านพร้อมกั๋นตึงสองคลื่น ทุ่มเกิ่งถึง 2 ทุ่ม เป๋นรายก๋านแตนเก๊าลานกับหนานหลวง ทุ่มถึง 2 ทุ่ม เป๋นรายก๋านปกติ เสียงธรรมก่อนหลับต๋า นะ เพราะฉะนั้น น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ เฮาก็สามารถรังสรรค์ เลือกสรรเอาสิ่งตี้ดี ตี้เป๋นมงคลกับตั๋วกับต๋น เอาเป๋นประจ๋ำอยู่แล้ว ฉะนั้น 84,000 พระธรรมขันธ์ เฮาจะรังสรรค์เอาส่วนใดส่วนนึ่ง ก็น้อมเอิ้นเจริญปอนพิจารณา เหมือนอาหารก๋าย จะกิ๋นข้าวกับอะหยัง แก๋งแค น้ำพริกป๋า กา น้ำพริกต๋าแดง กับผักลวก น้ำพริกอื่นๆ แก๋งนั่นแก๋งนี่ ต้มนั่นต้มนี่ มันก็อยู่ตี้เฮาปอใจ๋รับประทานอาหาร แล้วเกิดความสบายอกสบายใจ๋ และก็สบายต๊อง บางเตื้อก็ถูกใจ๋ ถูกใจ๋ ถูกต๋า แต่บ่ถูกปากก็มี สีสันวรรณะก็ดี ดูดี ดูงาม พอรับประทานเข้าไป รสชาติไม่ได้เรื่องก็มี ทั้งนี้ทั้งนั้นก็อยู่ตี้ดุลพินิจวิจารณญาณของเฮาต้านตังหลาย เบื้องแรกนี้เพื่อบ่หื้อเป๋นก๋านเสียเวลา จะได้นำปาญาติโยมกราบพระไหว้พระสักเล็กน้อย แล้วก็จะอู้ธรรมะ ซึ่งตะคืนนี้ก็อู้ไปอรรถธรรมกำสอนหลายขั้นหลายต๋อน วันนี้ตั้งแต่เจ๊ามาก็เป๋นธรรมะ กิ๋นข้าวตอนแล้วบ่าย 2 ก็ธรรมะ 6 โมงถึง 7 โมงก็ธรรมะ 7 โมงหรือทุ่มถึง 2 ทุ่มก็ธรรมะ พร้อมกั๋นหลายๆ คลื่นวันนี้นะ ฉะนั้นทุ่มเกิ่งถึง 2 ทุ่มก็ฟังคลื่น 96 ได้แถมคลื่นนึ่ง แล้วก็เวลาโทรมาก็จะไปเปิดวิทยุ บางทีบางครั้งมันเสียงมันสะท้อน ถ้าเปิดวิทยุก็จะจบสายเลยอะ จะยกสายเลย เพราะฉะนั้นบางเตื้อบางครั้งมันแสบแก้วหูเนาะ เฮาฟังวิทยุ เวลาโทรก็ต้องฟังโทรศัพท์ จะไปฟังวิทยุ เวลาฟังวิทยุก็บ่ต้องโทรศัพท์ เพราะฉะนั้นต้องอย่า เปิ้นฮ้องว่าอย่าวน อย่ามั่วอีกเนาะ อย่ามั่ว เพราะฉะนั้นอู้เอิ้นเจริญปอนหื้อต้านตังหลายได้ทราบ มีระบบ มีระเบียบ เตื้อเฮาอู้กั๋น วิทยุก็ช่องแช่ง ช่องแช่งเนี่ย มันดูแล้วบ่หื้อความสำคัญซึ่งกั๋นและกั๋นเนาะ เบื้องแรกนี้กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ มาตาปิตุคุณัง อะหังวันทามิ กราบ คุณูปการีวันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน นับถือพุทธะ นับถือธรรมะ นับถือสังฆะ ตี้สำคัญอย่าลืมพระเจ้าห้าพระองค์ มาตาปิตุคุณัง อะหังวันทามิ คุณูปการีวันทามิ อันนี้คือพระเจ้าห้าพระองค์ ทุกคนต้องมี ต้องมีให้ได้ ไม่มีไม่ได้นะ ฉะนั้นเมื่ออู้อ้วนเจริญพรแล้ว ต่อไปก็ตั้งใจ๋ โยขันแก้วห้าโกฏหากเน่อ โย สันนิสินโน วรโพธิมูเล มรังสเสนัง มหันติง วิจโย สัมโพธิมากัญจิง วะอนันตัญญาโน โลกุตตโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อริยปัตโต จะนานัง โมคคัพพะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะกะละตัง นะมามิ ธัมมัง มุนิราชเตสิตัง นะมามิ สังฆัง มุนิราชสาวกัง อัจจโยโน ภันเต อัจจกะมะ ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมา สังฆา กัมมะฐานะ ทายกา จริยา สังฆะเตสุ ปัญจรัตเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะติวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะกาละวัง วา กาสิมาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติ รัตนะปัญจกัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคคัณหันตุ ขะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสามะ นะ ปุเณวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ละเหปูจายะโถ พุทเท ยะติวา สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะปะริเทเว เต ตาทิเส ปูจายะโถ นิพพุเต อะกุโต ภะเยนะ สักกะปุญญา สังฆะตุง อิเม ธรรมาภิเกนะ จิ อิมินา อะกิตุปะปุปปะราชาปูจา กะระวะกัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยะวานุปัจจโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมะ มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตรายโย วินัสสันตุ โน ยัสสานุภาวะ ยัสสานุสรเณนาภิ อันตริเขปิ ปาณิโน ปะฏิฏฐามาธิคัจฉันติ ภูมิยัง วิยะ สัพพะทา สัพพุปัททวา ชะรัมหา ยักขา โจราภิสัมภวา คะนะนานาจะ มุตตะนัง ปะริตตันตัม พะนามา เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อารามเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะตะโวจา ภูตะปุพพัง ภิกขะเว เทวาสุรสังคะโม สะมุปะยุลลาโห อาโหสิ อะถะโข ภิกขะเว สะโก เทวะ สะโก เทวานามินโท เทเว ตะวะติงเส อามันเตสิ สัจเจ มาริสา เทวานัง สังฆามาคะตานัง อุปัชฌายะ ภะยัง วา จัมภิตัตตัง วา โลมะหังโส วา มะเมวะ ตัสสะมิง สะมะเย ทะชะคัง อุโลกะยะทะ มะมัง หิโว ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตัตตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ เม ทะชะคัง อุโลกะยะทะ อัฏฐะปัจจาปะติสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ ปัจจาปะติสสะ หิโว เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตัตตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ ปัจจาปะติสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ อัฏฐะวะรุณัสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ วะรุณัสสะ หิโว เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตัตตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ ปัจจา โนเจ วะรุณัสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ อัฏฐะ อิสานัสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ อิสานัสสะ หิโว เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตัตตัง วา โลมะหังโส วา โส ปะหิยิสสะติ ติตัง โข ปะนะ ภิกขะเว สักกัสสะ วา เทวานะมินทัสสะ ทะชะคัง อุโลกะยะตัง ปัจจาปะติสสะ วา เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง วะรุณัสสะ วา เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง อิสานัสสะ วา เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตัตตัง วา โลมะหังโส วา โส ปะหิเยถาปิ โน ภิปะหิเยถา ตัง กิสสะเหตุ สะโก หิ ภิกขะเว เทวานะมินโท อวิตะราโค อวิตะโทโส อวิตะโมโห ภิรุ ฉัมภี อุตตะราสี ปะรายิติ อะหัญจะ โข ภิกขะเว เอวัง วะทามิ สัจเจ ตุมหากัง ภิกขะเว อะรัญญะคะตานัง วา รุกขะมูละคะตานัง วา สุญญาคาระคะตานัง วา อุปัชฌายะ ภะยัง วา จัมภิตัตตัง วา โลมะหังโส วา มะเมวะ ตัสสะมิง สะมะเย อะนุสสะระยะถา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ มะมัง หิ โว ทะชะ อะนุสสะระยะถา มะมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตัตตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ มัง อะนุสสะระยะถา อะถะธัมมัง อะนุสสะระยะถา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตัตตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ ธัมมัง อะนุสสะระยะถา อะถะสังฆัง อะนุสสะระยะถา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภ ะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสะติ สังฆัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ ตัง กิสสะเหตุ ตะถาคะโต หิ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วีตะราโค วีตะโทโส วีตะโมโห อะภีรุ อะฉัมภี อะนุตตะราสี อะปะรายีติ อิทะมะโวจะ ภะคะวา อิทัง วัตถวานะ สุคะโต อะถะปะรัง เอตัตถะโวจะ สัตถา อะรัญเญ รุกขะมูเล วา สุญญาคาเร วา ภิกขะโว อะนุสสะเรถะ สัมพุทธัง ภะยัง ตุมหะกา โน สิยา โน เจ พุทธัง สะระยัตถะ โลกะเชฏฐัง นะระสะภัง อะถะธัมมัง สะระยัตถะ นิยยานิกัง สุเทสิตัง โน เจ ธัมมัง สะระยัตถะ นิยยานิกัง สุเทสิตัง อะถะสังฆัง สะระยัตถะ ปุญญักเขตตัง อะนุตตะรัง เอวัง พุทธัง สะรันตานัง ธัมมัง สังฆัญจะ ภิกขะโว ภะยัง วา สัมภิทัตตัง วา โรมะหังโส นะเหสสะตีติ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแป้ตังปืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้ และปืนไฟ อธิฏฐานปารมี ก๋ายพันดาบไฟทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางภัยเภททุกทวีป ภพตี้ปังไปนี้ นางธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตก ตี้ฟ้องระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สตัน พระพุทธังเอย จุ่งมาไพร่โผดอนุญาตโต้ษ โผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างฮ้าย คายคะจังงาสับดิน ป๊นน้ำนาที ลงพัดพาย ก็จ๊างพายหักทุบเท้าพญามาร ฮ้องอ้าวอ้าวปูนกั๋ว กับยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมปานอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวา ลูกปืนจักมาเสมอ มวลฝนแสนหาก็บ่มีมา จักใค่ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกเกิดเถิงเถิงหา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลาเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังกำหน้า และกำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง ยังปุญญัง อันว่าบุญอันใดแห่งผู้ข้าตังหลาย อันได้กระทำบำเพ็งแล้ว มีก๋านหื้อตานก็ดี ฮักษาศีลก็ดี เจริญจิตตภาวนาก็ดี ในวันตี้ 31 เป๋นวันอังคารนี้ ขอจุ่งหื้อเป๋นปัจจัย ก้ำจูหื้อผู้ข้าตังหลาย จุใหญ่น้อย จายญิง พันได้ไปฮอดเวียงแก้วยอดเนรปาน อันเสี้ยงไปแห่งกิเลสธรรมตังหลาย จุ่งมีแก่ผู้ข้าตังหลายเตี้ยงแต๊แด่เต๊อะ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เมื่อค่ำยามแลงของวันนี้ก็ได้พบปะพบกับท่านตังหลาย ดังเช่นเคย ในรายการเสียงธรรมก่อนหลับต๋า ก่อนตี้จะอู้น้ำธรรมกำสอนทุกๆ รายการนั้นก็จะขอประชาสัมพันธ์ข่าวสารงานบุญเถิงละปูนเจียงใหม่ ซึ่งจะมีไปหน้าเดือนวันพูกนี้ คือเดือนกุมภาพันธ์เดือนตี้ 2 วันนี้เดือนมกราก็จะผ่านเฮาไป 369 วัน หายไป 31 วัน คือ 31 วัน งานบุญตี้จะเกิดขึ้นไปตางหน้า เริ่มตั้งแต่วันตี้ 3 กุมภา 2566 งานปอยหลวงวัดประตู๋ป่า ตำบลประตู๋ป่า อำเภอเมือง จังหวัดละปูน ในท่านพระครูไพศาล ธรรมานุสิทธิ์เนาะ รองเจ้าคณะอำเภอเมืองละปูน วัดประตู๋ป่า วันตี้ 4 กุมภา งานยกช่อฟ้าวิหารวัดทากาศ อำเภอแม่ทา ในท่านพระครูมนูญกิจจาธร รองเจ้าคณะอำเภอแม่ทา วัดทากาศ วันตี้ 4 กุมภา งานตัดหวายลูกนิมิต ผูกพัทธสีมา วัดสันภูเลย ป่าเส้าน้อย อำเภอดอยสะเก็ด ในท่านพระครูประภัชชัยคุณ อันนี้อาตมาภาพก็จะเอาอาหารไปร่วม มีกล้วยฉาบ แล้วก็ตำบ่าหนุน เอาไปร่วมงานออกโรงทานเนาะ ปี้น้องตังบ่อยู่ใก้อยู่ฮิมเนาะ อยู่ใก้อยู่ฮิมก็ไปร่วมกิ๋นร่วมตานตวยกั๋น กิ๋นตานหยาดน้ำมากปวงหลวงหลาย จักได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน วันตี้ 4 กุมภา บ่ายโมง วัดประชัยสถานป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะเก็ด เปิ้นจะมีงานทำบุญ ฝังลูกนิมิตปิดทองผูกพัทธสีมา เป๋นอุโบสถ เป๋นสถานตี้สร้างคนหื้อเป๋นพระ สร้างพระหื้อเป๋นคนตี้ประเสริฐ ณ วัดป่าเส้าน้อย ชัยสถาน วัดจ๊างก๊ำก็จะเอาโฮงทานกล้วยฉาบไปเลี้ยง เอาตำบ่าหนุนข้าวอุ่นไปเลี้ยงตวยเนาะ ปี้น้องตังนั้นก็ไปกิ๋นไปตาน ใผจะฮ่วมบุญตวยก็ได้ อาตมาภาพเริ่มต้นให้ 1,000 บาทเนาะ ในก๋านทำบุญในครั้งนี้ เหลือบ่กี่วันแล้วเนาะ วันนี้วันตี้ 31 ก็จะเริ่มต้นหื้อ 1,000 บาท ก็จ้วยกั๋นเนาะ คนละเล็กคนละน้อย ไปฮ่วมกิ๋นฮ่วมตาน อุโบสถเป๋นล้าน ก๋านสร้าง ก๋านได้ตัดหวายลูกนิมิต ก๋านได้ผูกพัทธสีมา ก็บ่ใจ้เครื่องธรรมดา ขอร่วมด้วยช่วยกั๋นเนาะ ตี้ฟังรายก๋านนี้ วันตี้ 5 กุมภาก็สรงน้ำพระราชทานวัดบ้านโฮ่งหลวง แล้วก็ปอยหลวงวัดดอยติ อำเภอเมืองละปูน วันตี้ 6 กุมภางานพระราชทานเพลิงศพ ต้านพระครูปัญญาวโรภาส อดีตเจ้าอาวาสวัดแม่หาด อำเภอบ้านโฮ่ง ปวกไปตางแม่อีไฮปู้นน่ะ วันตี้ 7 กุมภางานสรงน้ำพระธาตุเจดีย์ อัฐิบูรพาจ๋ารย์วัดขะแมด ตำบลข่วงเปา อำเภอจอมตอง ในต้านพระครูวิมลธรรมรังสี เจ้าคณะตำบลข่วงเปา วันตี้ 13 งานผูกพัทธสีมาตัดหวายลูกนิมิต วัดเหล่าดู ตำบลหนองยวง อำเภอเวียงหนองล่อง จังหวัดละปูน 17 กุมภางานสรงน้ำวัดทุ่งโป่ง อำเภอบ้านโฮ่ง ตำบลเหล่ายาวเนาะ 19 กุมภางานปอยหลวงวัดดอนหลวง ตำบลแม่แรง อำเภอป่าซาง 23 กุมภางานสมโภชเสนาสนะปอยหลวง ในต้านพระครู หลวงพ่อต้านพระครูวิสิทธิ์ ศีลาภรณ์ วัดวังสิงห์คำเนาะ ปี้น้องแฟนคลับ FC ตังหลายก็จะไปลืมเนาะ เป๋นเจ้าภาพ จ้อน้อยตุงใจ๋ ภัตตาหาร สังฆทาน ต๋ามเจตนา วัดในวังก็ไปกิ๋นไปตานเนาะ 23 กุมภา 26 กุมภาปอยหลวงวัดหัวฝาย อำเภอเมือง จังหวัดละปูน อันนี้บุญกิ๋นบุญตานเนาะ แล้วก็ข่าวสารงานบุญ ต้านใดตี้มีลูกมีหลาน ใค่มาบรรพชาอุปสมบท ภาคฤดูร้อนรุ่นตี้ 16 ณ วัดจังกำ ก็วันตี้ 24 มีนา เป๋นวันตกแต่งดา ทำขวัญนาค วันตี้ 25 มีนา เป๋นวันบรรพชาอุปสมบท นี่ก็มีโอกาสก็ร่วมกั๋นได้ ใผตี้มีอายุลงท้ายด้วย 13579 ก็แจ้งความประสงค์บวชได้ เฮาเป๋นลูกป้อจาย บวชหื้อป้อหรือยัง บวชหื้อแม่หรือยัง บวชหื้อผู้ใหญ่พระคุณหรือยัง เฮาบ่เหมือนเฮาไปเป๋นทหารเนาะ ถือว่าเฮาได้มาบวช ได้สร้างบารมี อย่างอื่นนี่บ่มีขาย แต่จะต้องทำเอง ในฐานะตี้เป๋นลูกป้อจายคนนึ่ง ฟังไว้หื้อเข้าใจ๋ เฮามีสิ่งใดสิ่งนึ่ง ตอบบุญแตนคุณข้าวน้ำกับป้อกับแม่ ได้เต้ากับบวช บรรพชาอุปสมบท เริ่มตั้งแต่วันตี้ 25 มีนา ถึง 6 เมษา 15 วัน 15 คืน หรืออาจจะมีภาระ 9 วันขึ้นไปก็บวชได้ตี้วัดจังกำ ใผจะเป๋นเจ้าภาพบวชก็ต๋นละ 2,500 ตั้งเอาไว้ 10 ต๋น เณรก็ต๋น 1,500 ตั้งเอาไว้ 10 ต๋นเหมือนกั๋น ทุกๆ ปี๋ ปี๋แล้วก็มีตุ๊เจ้าสองเณรต๋น ก็ไปต๋ามสภาวะก๋ารณ์เหตุก๋ารณ์บ้านเมืองเนาะ นี่ก็แจ้งความประสงค์ได้ กึ๊ดจะได้ใค่จะเถิง ข้าเจ้ามีลูก ข้าเจ้ามีหลาน ข้าเจ้ามีเหลน หรือละอ่อนข้างบ้าน ป้อแม่มันแยกตางกั๋นกา ป้อต๋ายละ แม่ต๋ายละ หรือป้อแม่มันเลิกตางกั๋น ต่างคนต่างไป ละหื้อไว้ป้ออุ๊ยแม่อุ๊ย มีหลายบ่าวหลายคน ก็มาบวชเป๋นเณรเฮียนหนังสือ ก็น้อมเอิ้นเจริญปอนได้ 0615476539 แจ้งความประสงค์ได้ ตี้วัดจังกำ เขาบวชมาเป๋นปี๋ตี้ 16 แต่ละปี๋ แต่ละปี๋ก็มีคนเข้ามาบวช ใผลาก๋านลางานจบก๋านศึกษาแล้ว ยังบ่ได้ไปทำก๋านทำงานเตื้อ ก็หาตางตี้ดี วันหน้าวันต๋าถ้ามีก๋านมีงานแล้วบวชยาก อันนี้ก็แจ้งหื้อบรรดาญาติโยมได้ทราบกั๋นโดยทั่วไป เมื่อตะวาได้อู้เอิ้นเจริญปอนมาเถิงผู้ทรงธรรม มาเถิงต๋อนตี้ว่า ขอจงหมั่นๆ ทั่วกันเถิด คงจะเกิดเศรษฐีทวีหลาม อุปถัมภ์บ้านเมืองใหญ่ให้เรืองนาม ประสบความไพบูลย์พูนสราญ คนมีทรัพย์แก่เฒ่าเบาก็เบาจิต ทรัพย์เปื้องปิดทุกข์หลายคลายสถาน เช่นฟันหักใส่ใหม่พอใช้การ เมื่ออยากอ่านหนังสือซื้อแว่นตา เดินไม่ไหวใช้รถหมดลำบาก ถึงโรคมากหาหมอพอรักษา ทั้งหลานลูกผูกใจเวียนไปเวียนมา คงหลับตานอนตายสบายสบาย คนที่สามารถตั้งตนไว้ในภายหน้า นับว่าเป็นบัณฑิต และคนที่ฮ้องว่าบัณฑิตนั้น ท่านกล่าวเอาไว้ว่าต้องเป๋นคนทำดี อู้ดี กึ๊ดดี ทำชั่ว ถ้าทำชั่ว พูดชั่ว คิดชั่ว ก็บ่ใจ้บัณฑิต ลักษณะของพาลชน แม้ว่าคนนั้นจะบริบูรณ์ด้วยทรัพย์เงิน ทรัพย์สินเงินทอง หรือลาภยศอย่างใดก็ตาม แต่ต๋ามพุทธภาษิตตี้ว่า คนมีใจ๋เกษม บ่มีเวร บ่มีภัย จึงฮ้องได้ว่าเป๋นบัณฑิต หมายความว่าคนมีใจ๋ปลอดโปร่ง บ่อยากได้ บ่กำหนัด บ่ขัดเคือง บ่ลุ่มหลงมัวเมาจ๋นไร้สติ บ่อาฆาตพยาบาทจองเวรกับใผ เป๋นตี้หวาดกลัวของสรรพสัตว์และคน และทั้งเป๋นคนบ่กลัวภัยอันตรายใดๆ ทั้งนั้น คนอย่างนี้เรียกว่าบัณฑิต และลักษณะของคนดังกล่าวนี้ ฮ้องได้ว่าเป๋นคนมีปัญญาแต๊ และเป๋นมหาบุรุษ ก็อย่างใดเล่าจึงจะฮ้องว่ามหาบุรุษ ถ้าจะมัวไปค้นคว้าหาตำราอื่นๆ ตี้ว่าด้วยเรื่องมหาบุรุษก็จะไปกั๋นใหญ่ เพราะเป๋นตำราของผู้ยังมีกิเลสอยู่ คงจะสู้ตำราของบรมครูบ่ได้ ตำราของบรมครูของเฮากล่าวเอาไว้ว่า ผู้ถึงความสำเร็จ บ่มีความสะดุ้งหวาดเสียว หมดความทะยานอยาก บ่มีอะหยังอะหยังล่อใจ๋หื้อหักลูกศร คือความฮักและความโศก ตี้จะนำไปหื้อเป๋นต่างๆ ได้ มีความเข้าใจ๋ถึงตี้สุด คิดตกขอบหรือปลงตก บ่ยึดมั่นถือมั่น ฉลาดในภาษากำอู้ อ่านอักษรเข้าใจ๋ มีสรีระตั้งอยู่ในตี้สุด มีจิตใจ๋เหนือความตุ๊กข์ เขาฮ้องคนชนิดนี้ว่าเป๋นผู้มีปัญญานัก เป๋นมหาบุรุษ กำว่ามหาบุรุษเรียกได้แถมอย่างนึ่งว่า อุดมบุรุษ หมายความว่าเป๋นคนสูงสุด แต่บ่ได้หมายความว่าเป๋นคนร่างก๋ายสูงผิดปกติมนุษย์มนาสามัญเลย หรือสูงเสมอยอดไผ่ ยอดต๋าล ยอดบ่าป๊าว อะหยังอย่างนั้น คติโบราณของเมืองไทยกล่าวไว้ว่า ไม้สูงกว่าแม่ มักจะแป๊ลมบน คนสูงกว่าคน มักจะหักก๋างคันนะ ไม้สูงกว่าแม่ มันจั้งแป๊ลมบน คนสูงกว่าคน มันจั้งแป๊ มันจักหักก๋างคัน คนสูงในลักษณะนี้ บ่จัดว่าเป๋นอุดมบุรุษ คนสูงตี้เรียกว่าอุดมบุรุษนั้น คือมีความสูงชนิดตี้เรียกว่า ความทุกข์ใดๆ ไม่สามารถจักไต่ขึ้นมาหาได้ หรือจะเรียกว่ากิเลสต๋ามบ่ตันก็ได้ เพราะกิเลสเป๋นของต่ำ เมื่อผู้ใดละของต่ำได้แล้ว ผู้นั้นจักต้องสูงอยู่เอง และเป๋นหญิงหรือชายก็ต๋าม พระสัมมาสัมพุทธเจ้าทรงแสดงลักษณะของอุดมบุรุษไว้ว่า ชนใดไม่เชื่อผู้อื่น รู้จักธรรมชั้นสูง ตัดที่ตอ หรือกิเลสได้ กำจัดโอกาสได้ คลายความหวังเสียได้ คือทำอะหยังดีอะหยังแล้ว บ่สนใจ๋ว่าคนจะชมหรือบ่ชม ชนนั่นแหละเป๋นอุดมบุรุษ พระพุทธภาษิตตี้ยกมาแสดงนี้ ถ้าจะหยิบขึ้นอธิบายละเอียดก็คงจะเป๋นเรื่องใหญ่ ขอยกหื้อท่านผู้อ่านตรึกตรองเอาไว้ พระพุทธเจ้าของหมู่เฮาเหล่าต้านตังหลาย พระองค์เป๋นผู้ทรงพระปฏิบัติธรรมอย่างแท้จริง บ่ดีแต่พูดแล้วบ่ปฏิบัติ พระองค์ชนะกิเลสน้อยใหญ่ทุกประก๋าน พระองค์ชนะแล้วบ่พ่ายแพ้ต่อกิเลสแถม จึงทรงพระนามว่าพระพิชิตมาร หรือมารวิชัย บางเตื้อก็พระองค์ว่าพระชินสีห์ ซึ่งหมายถึงชนะใหญ่หลวง เทียบด้วยราชสีห์ หรือยิ่งกว่าราชสีห์เสียด้วยซ้ำไป เพราะราชสีห์ก็บ่ชนะอย่างพระองค์ได้ เฮาฮ้องพระองค์ว่าชินวรก็มี ซึ่งหมายความว่าชนะอย่างประเสริฐ องค์สมเด็จพระชินวรบรมศาสดาสัมมาสัมพุทธเจ้าเป๋นต้น เวลาพระสงฆ์องค์เจ้าเปิ้นแสดงธรรมบนธรรมาสน์ หรือธรรมบรรยายเปิ้นก็ว่า บัดนี้จักแสดงพระธรรมเตสนา อนุรูปอนุโมทนา ศาสนธรรมกำสอน ซึ่งองค์สมเด็จพระชินวร บรมศาสดาสัมมาสัมพุทธเจ้า ได้ชี้แจงอธิบายเอาไว้ใน 84,000 พระธรรมขันธ์เป็นต้น หรือจะแสดงพระธรรมเตสนา อันเป็นศาสนธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้นเป็นต้น ตี้ว่าพระองค์ชนะมารนั้นก็คือชนะมารห้าอย่าง ได้แก่ขันธมาร กิเลสมาร อภิสังขารมาร มัจจุมาร และเทวปุตตมารเป็นต้น ท่านเล่าไว้ในคัมภีร์ว่าเมื่อพระองค์ตรัสรู้ใหม่ๆ พญามาราธิราชเสียใจ๋ ถึงกับนั่งไห้ เพราะแพ้พระพุทธเจ้าเสียแล้ว บ่สามารถจะทำหื้อพระองค์อยู่ใต้อำนาจได้ ลูกสาวของพญามารสามนาง อย่างตี้เฮาหันรูปภาพในอุโบสถวิหารศาลาก๋านเปรียญว่า นึ่ง นางตัณหา สอง นางราคา สาม นางอรดี ตัณหา ราคา อรดี มาพบป้อหรือบิดา อันมีความเศร้าโศกอยู่ ไต่ถามได้ความแล้ว รับอาสาเสด็จป้อจะไปทำหื้อเจ้าชายหรือพระพุทธเจ้าอยู่ใต้อำนาจหื้อได้ บิดาก็ห้ามว่า เวลานี้สิทธัตถะพ้นเงื้อมมือเฮาเสียแล้ว ป่วยก๋านตี้หมู่เฮาจะไปประเล้าประโลม ประเลาะ เพราะใผก็บ่อาจจะชนะพระองค์ได้แถมแล้ว พระองค์พ้นวิสัยเสียแล้วลูกเอ๋ย แต่ลูกสาวของพญามารบ่ยอมเจื้อ หันว่าตั๋วเป๋นแม่ญิง มีเสน่ห์และอาวุธแพรวพราว ลูกเล่นแพรวพราวว่าอั้นเต๊อะเนาะ สามารถตี้จะจับสิทธัตถะหื้ออยู่อำนาจได้ เพื่อจะหื้อพระราชบิดาพญามารสบายอกสบายใจ๋ นางตังสามจึงเข้าไปเฝ้าพระพุทธเจ้า จะขอเป๋นปาทบริจาคา คือรับเป๋นนางบำเรอของพระองค์นั่นเอง พระองค์ทรงอัปเปหิขับไล่นางตังสาม บ่หื้อเข้าไปใก้พระองค์ นางตังสามก็ทำอุบายต่างๆ เต้นๆ กระซิกกระซี้ อย่างอั้นอย่างอี้ กริกกระรี้ อย่างไปต๋ามกระสา ภาษามัน มารยาของแม่ญิงเนาะ เพื่อจะทำหื้อเจ้าชายสิทธัตถะพระพุทธเจ้าเฮาเนี่ยหลงใหลในอำนาจ ในตี้สุดธิดามารก็ก้มหน้าน้ำต๋าตก ยอมก๊านพระองค์แถม พระองค์ได้ตรัสเป๋นใจ๋ความเตือนนางตังสามว่า กิเลสเครื่องเศร้าหมองอย่างใดตี้พระองค์ทรงชนะแล้ว พระองค์บ่ปิ๊กมาก๊านแถมแล้ว กิเลสแพ้เล็กๆ น้อยๆ ก็บ่อาจติดต๋ามความชนะของพระองค์ได้ หมู่เธอตังสามจักนำพระพุทธเจ้าผู้มีโพธิญาณยอดเยี่ยม บ่มีร่องรอย ไปด้วยร่องรอยอะไรเล่า ความอยากเหมือนข่ายดักสัตว์ สัตว์ไปซ่านไปในอารมณ์ต่างๆ บ่มีแก่พระองค์ เพื่อจะนำไปในภพไหนๆ พวกเขาเหล่านั้นเนาะ พวกเธอจะนำพระพุทธเจ้าผู้มีพระโพธิญาณยอดเยี่ยม ผู้บ่มีร่องรอยไปด้วยร่องรอยอะไรเล่า พระองค์ชนะถึงที่สุด หมู่มารบ่มีตางจะติดต๋ามได้ และบ่มีตางจะนำพระองค์ไปได้ ว่าไปในตางไหนๆ พระองค์บ่มีรอยหื้อมารชักโยงพระองค์ไป และบ่มีรอยตี้จะหื้อมารติดต๋ามไปได้ บ่เหมือนเฮาต้านตังหลาย มีรอยเท้าหื้อมารติดต๋ามได้ และบางเตื้อเฮาก็เป๋นมารติดต๋ามมารเสียด้วยซ้ำ เฮาก็ติดต๋ามมาร และมารก็ติดต๋ามเฮา เมื่อติดต๋ามกั๋นอย่างนี้ พอเจอกั๋นเข้า มันก็ยุ่งเท่านั้น พุทธเจ้าทรงชนะมารได้ เพราะพระองค์พิจารณาหันทุกข์ โต้ษในก๋านเวียนว่ายอยู่ในทะเล คือความตุ๊กข์ จึงเสด็จออกจากกาม คือความใคร่ อันเป๋นตั๋วนำตุ๊กข์มาหื้อเสีย แสวงหาความสงบ พบหนตางด้วยพระองค์เอง เตวดาและมนุษย์ตังหลาย ต่างก็ปากั๋นเคารพรักใคร่ในพระพุทธองค์ ก๋านตี้เฮาต้านตังหลายเกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา นับว่าเป๋นลาภอันประเสริฐสุด เฮาถ้าเกิดมาแล้วบ่ได้ฟังธรรมของพระพุทธเจ้า ก็เหมือนบ่ได้เกิดมาเจอแก้วมณีอันมีค่า หันแก้วแล้วบ่สนใจ๋ในแก้ว ก็บ่ฮู้จักคุณค่าของแก้ว เหมือนไก่ได้พลอย มันก็พบพลอย มันก็บ่ปอใจ๋ สู้ได้ข้าวเปลือกหรือข้าวสารสักเม็ดก็ได้ คนชนิดไก่มีอยู่จ๋ำนวนมาก พุทธเจ้าตรัสว่า ก๋านได้ก๋ำเนิดเป๋นมนุษย์หายาก ความมีชีวิตของสัตว์ตังหลายก็เป๋นเรื่องยาก ก๋านจะได้ฟังพระสัทธรรม คือธรรมะของพระองค์ก็เป๋นเรื่องยาก พุทธเจ้าจะบังเกิดขึ้นในโลกก็ยาก ก็พระพุทธเจ้าของเฮานั้นทรงแสดงธรรมสั่งสอนไว้นัก แต่เมื่อกล่าวโดยย่นย่อแล้ว พระองค์ทรงตรัสเป๋นหลักศาสนาของพระองค์ไว้ เป๋นใจ๋ความว่า ก๋านบ่ทำความชั่วโดยประก๋านทั้งปวง ก๋านทำความดีหื้อบังเกิดขึ้น ก๋านทำจิตของตนหื้อผ่องใสโดยรอบนั้น เป๋นกำสอนของพระพุทธเจ้าตังหลาย ทั้งในอดีต ปัจจุบัน และอนาคต ความอดทนคือความอดกลั้น เป๋นธรรมตี้เผาความชั่วหื้อหมดไปอย่างดีที่สุด พุทธเจ้าตังหลายกล่าวว่า พระนิพพานเป๋นบรมธรรม ผู้ทำร้ายคนอื่น บ่เรียกว่านักบวช ผู้เบียดเบียนคนอื่น บ่เรียกว่าคนสงบ ก๋านบ่อู้ร้ายเช่น นิสินนินทา บ่มีบ่แป๋งใส่ บ่ใหญ่บ่แป๋งเอา กับก๋านบ่ทำร้ายร่างก๋าย ความสำรวมก๋ายวาจ๋าหื้อเป๋นปกติ อันเป๋นประธานตี้จะหื้อหลุดป๊นจากความตุ๊กข์ ความฮู้ประมาณในก๋านกิ๋น ในก๋านนอน นั่งในตี้นอน นั่งในตี้สงบสงัด หรือก๋านทำความสงัดในก๋านนั่ง ในก๋านนอน ในก๋านประกอบความเพียร ในอธิจิต คือทำสมาธิชั้นสูง คือก๋านทำจิตหื้อมั่นคงอย่างยิ่ง นั่นเป๋นกำสอนของพระพุทธเจ้า คนทำบาปบ่ทำบุญ บ่ทำจิตใจ๋ของตนหื้อผ่องใส จื้อว่าบ่ปฏิบัติต๋ามหลักธรรมในพระพุทธศาสนา ความอดทนทำหื้อเป๋นคนมีอำนาจ ขาดความอดทนก็เสื่อมอำนาจ พระนิพพานเป๋นยอดธรรมในพระพุทธศาสนา พุทธเจ้าตังหลายจึงตรัสว่าบรมธรรม คนทำร้ายคนอื่นและสัตว์อื่น บ่ฮ้องว่าบรรพชิต ผู้เบียดเบียนคนอื่นสัตว์อื่น บ่ฮ้องว่าสมณะ หรือผู้สงบ เพราะผู้สงบนั้นบ่ได้เบียดเบียนใผ ด้วยก๋ายวาจ๋าใจ๋ สำรวมตั๋วดีอยู่ทุกเมื่อ บ่มักมากในอาหารก๋านกิ๋น ทำตั๋วหื้อมีความสว่างสะอาดสงบ ครบต๋ามแนวอริยมรรคตี้ว่า ทำตั๋วหื้อมีความสว่าง นั้นได้แก่มีความหันถูกต้อง และมีความดำริถูกต้อง ตี้ว่าทำตั๋วหื้อสะอาดนั้นคือ ผู้พูดต้องทำก๋านงานถูกต้องต๋ามทำนองคองธรรมเป๋นต้น ก็ลำดับความสว่างสะอาดและสงบนี้จัดเป๋นอริยมรรค ถ้าจัดต๋ามไตรสิกขาคือศีล สมาธิ ปัญญา ต้องเป๋นความสะอาดสงบและสว่าง ศีลได้แก่ความสะอาด คือสะอาดก๋าย สะอาดวาจ๋า สมาธิคือความสงบ สงบก๋าย สงบวาจ๋า สงบใจ๋ ปัญญาคือความสว่างแห่งใจ๋ บ่มีแสงสว่างอันใดเต้าปัญญา พุทธเจ้าตรัสว่า ปัญญาเป๋นแสงสว่างในโลก แสงสว่างเสมอด้วยปัญญาไม่มีเป๋นต้น คนตี้มีความสว่างสะอาดสงบแท้จริงแล้ว ย่อมเป๋นคนหมดอยาก หมดความดิ้นรน ถึงจะบ่บรรลุคุณธรรมชั้นสูง ก็มีสติสัมปชัญญะ มีความสันโดษ ไม่กำเริบ ไม่ฟุ้งซ่าน อันเป๋นอาก๋านน่าเกลียด คนหลงงมงาย มีความอยากครอบงำมาก ถึงรวยเท่าไหร่ก็ไม่รู้จักรวย มีความรู้สึกจนอยู่เสมอ อย่างตี้เปิ้นว่า ยังไม่รวยอยู่อย่างคนรวย จักไม่มีวันรวย ยังไม่จนอยู่อย่างคนจน จะไม่มีวันจน ถึงจะมั่งมีขึ้นเต้าใด ก็บ่พอสักที พุทธเจ้าตรัสว่า ความอิ่มในความใคร่ทั้งหลายย่อมมีไม่ได้ โดยตี้ฝนจะตกมา เป๋นเงินเป๋นทองก็ต๋าม กามคุณตังหลายมีความยินดีน้อย แต่มีความทุกข์มาก คนมีปัญญารู้อย่างนี้แล้ว แม้เถิงกามจะเป๋นทิพย์ ก็หามีความยินดีไม่ คนตี้เป๋นศิษย์ของพระสัมมาสัมพุทธเจ้า ย่อมเป๋นผู้ยินดีแล้วในธรรมตี้จะหื้อหมดเสี้ยงความอยาก และพระองค์ยังได้ตรัสไว้ว่า ความแห้งใจ๋เกิดแต่สิ่งตี้รัก ความกลัวเกิดแต่สิ่งตี้รัก เมื่อพ้นจากสิ่งตี้รักเสียแล้ว ความแห้งใจ๋ก็ไม่มี ความกลัวจะมีแต่ตี้ไหนเล่า ความแห้งใจ๋เกิดแต่ความรัก ความกลัวก็เกิดจากความรักเป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันตี้ 31 อันเป๋นวันสิ้นสุดท้ายของเดือนมกรา ประจ๋ำปี๋ 2566 วันนี้ได้ยินได้ฟังอรรถธรรมกำสอนจากรายก๋านเสียงธรรมนำ เสียงธรรมก่อนหลับต๋า มอบเป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย พินิจพิจารณา ปรับใจ๊หื้อเกิดกับตั๋วกับต๋น อยู่ในสังคมแห่งก๋านอยู่ร่วม บัณฑิตท่านกล่าวว่า ก๋านอยู่ฮ่วมกั๋นยังยายแวดล้อม ย่อมเกิดนินทาเล่าสัตย์ พระเจ้าต๋นหลวงตั้งอยู่ในวัด ยังคนเล่าต้านนินตา ปลงใจ๋เหียเต๊อะ บุญหาบบาปหนา เว้นคนปาลา บ่ดีเข้าใก้ คนหนุ่มแฮงนักผ่อยามเยียะก๋าน คนอันธพาลผ่อต๋อนเมาเหล้า คนเกียจหน้าดำ คนโขดหน้าเศร้า คนหลงมัวเมาต่ำก๊อย พริกแด่บ่านาว สมกับพริกน้อย หวานเผ็ดมอกส้มเป๋นยา ง่าวมาก่อนลวก จึงเกิดผญา คนมีปัญญา เกิดจากคนใบ้ จิ๊นเกิดก่อนหนอน คนนอนก่อนไข้ หมาตกหัวคืนใดก่อนฮ้อง ฮ้ายปางอ่อนอย่าจ่มอย่าฟ้อง ก็หุมมีมาป่าล่า อย่าถือตั๋วดี อย่าติใผจ๊า จ้างเป๋นเมฆฟ้าปามัว ก้อยอยู่ต๋ามน้ำ ก้อยทำต๋ามตั๋ว น้ำเพียงใด ดอกบัวเพียงอั้น ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำค่ำคืนของวันอังคารสุดสัปดาห์สิ้นเดือนมกราไปแล้ว ได้ยินได้ฟังแล้ว ก็นำไปพิจารณาปรับใจ๊ อยู่บ้านก็อยู่เป๋นฮ่มโพธิ์ฮ่มไทรของลูกของหลาน อยู่ตี้ทำงานก็มีพรหมวิหารธรรม อยู่วัดก็เป๋นเจ้าวัด ปกครองวัดวาอาราม อยู่สำนักงานก็เป๋นเจ้าเป๋นนาย ดูแลเอาใจ๋ใส่ อย่างตี้เปิ้นบอกว่า ตุ๊พระอยู่วัดม่วนกะก้องกับก๋อง งัวควายลงหนองม่วนกะน้ำกะหญ้า จุมหมู่ศรัทธาฟังน้ำฟังธรรม ม่วนใจ๋อยู่ตังบ้านตังจองกั๋นเป๋นต้น ค่ำแลงของวันนี้ญาติโยมสาธุชน รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนจะนำรายก๋านจากท่านไปก็น้อมเอิ้นเจริญปอนเน่อ มีโอกาสก็โทรศัพท์ทักทายกั๋นมาได้ กึ๊ดจะได้ใค่ใจ๋เถิง จะร่วมเป๋นเจ้าภาพ ปัจจัยไทยทานร่วมทำบุญงานสรงน้ำ งานตัดหวายลูกนิมิต วัดป่าเส้าน้อยหรือวัดชัยสถาน ในท่านพระครูประภัชชัยคุณก็น้อมเอิ้นเจริญปอนเน่อ จะเอาโฮงทานต่ำมะนูนไปร่วม กับคนทำกล้วยฉาบไปร่วม ตั้งต้นไว้ 1,000 บาท ไปร่วมกิ๋นร่วมตานกับพระคุณท่านเน่อ วันตี้ 4 ณ วัดชัยสถานป่าเส้าน้อย โอกาสร่วมกิ๋นร่วมตานกั๋นเน่อ เจริญปอนแม่ครู เจ้า อาจ๋ารย์เจ้า อันวันนั้นเนี่ยตี้วัดชัยสถานไปตั้งโต๊ะปุ้นเหรอเจ้า เออ ไปตั้งปุ้นก่ะ อ๋อ เดี๋ยวแม่จะไปร่วมตักตี้ปุ้นเนี่ยเจ้า เจ้า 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 สาธุเจ้า โมทนา โมทนา อ้าว แม่ครูสายตี้หนึ่ง แม่ศรีนวลสายตี้สอง สาธุเจ้า สันมหาพล โอ้ย แฟนเจ็บคอนี่ เจ้า แม่โทรไปหา วันนี้จัดบ่ได้แม่เอ๋ย แม่จัดประสิทธิ์จัดมื้อก่อน เจ้า เสียงแหบๆ ใจ๊เสียงนักแล้วไปนี่เนาะ เออ ใจ๊เสียงนัก แม่บอกว่าตรงนี้จะไปใจ๊เสียงนัก ไปฮัดไปอย่าง หน่วยนักก็นักจริงนะกะ เออ ตั๋วเก่าฮักตั๋วเก่าแล้วใผจะมานี่ฮักตั๋วไอ้เนาะ เจ้า อ้าว ก๋ำลังใจ๋แม่เน่อ โมทนาโตยเนาะ เจ้า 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 โมทนาแม่ศรีนวล อ้าว 0615476539 ร่วมกิ๋นร่วมตานกั๋นเน่อ ปี้น้องเจียงใหม่ ตังหนองปลาคั่งเนาะ ตังปู๊นน่ะ มีโอกาสก็ไปร่วมกิ๋นร่วมตานกั๋นเน่อ วัดป่าเส้าน้อย เจริญปอน ปี้น้องสันก๋ำแปง ง่อมกา บ่มีใผจ่มหื้อฟังแด่ บ่มีใผจ่มหื้อฟังเนาะ เหมือนกิ๋นส้มบ่ได้กิ๋น บ่ได้พริกเกลือเนาะ เจ้า หายไปหลายคืนน่ะ 10 คืนกั๋นน่ะ มาละ มาละ วันพูกก็มีอยู่ เจ้า ก๋ำลังใจ๋แม่เน่อ เจ้า เจริญปอนปี้น้องสันก๋ำแปงเนาะ โยมแม่ศรีทร เจ้า ก๋ำลังใจ๋เน่อ เจ็บคอนี่ ใจ๊เสียง วันนี้ขอจัดรายก๋านแตนกั๋นเลยนะ ก็โอเคกะ เจ้า โมทนา เดี๋ยวจะเก็บไว้หื้อ เดี๋ยวจะมาฝากเน่อ เดี๋ยวก่อน เดี๋ยวลาไปเป๋นงานก่อน เจ้า จะโมทนาเน่อ อ่ะ ยายพรร้องวัวแดง โอ้ รถเที่ยวสุดท้ายละ เกิดรถนะครับ บ่ตันน่ะ รอเกิดไว้ละ เจ้า ก๋ำลังใจ๋เน่อ โมทนาตวย เจ้า เจริญปอน เอาคนน้อย คนน้อยน่ะ หมดเวลาแล้ว ปี้น้องดอยสะเก็ด เจ้า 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 ได้ไปหากั๋นเต๊อะเน่อ เออ หากั๋นได้บอกเน่อ เจ้า เจ้า เดี๋ยววันตี้ 10 วันตี้ 4 นี่จะไปเนี่ย ป่าเส้าน้อยเนี่ย เออ ประเทศเปิ้นก็มีงานจากสมน้ำพระธาตุ แล้วก็เปิ้นจะยกทรัพย์ แล้วก็เปิ้นจะอบรมสมโภชวันตี้ 5 เดือน 5 เป็งอยู่เดียว นะ มีห้าก็หลายงานเหลือเกินวะนะ เจ้า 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 พัฒนานะ บอกไว้ล่วงหน้าเน่อ เจ้า เจ้าก็อยู่บ้านนะ เจ้า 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 โมทนาเน่อ เอาละ สมสมัยได้เวลา หมดเวลาลงแล้ว ครูบาอาจ๋ารย์ต๋นอื่นก็จะจัดรายก๋านต่อมาเนาะ อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา ระหังบังเกสา ระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง